แต่ละมื้อแต่ละเดย์ของฉันกับพี่น้องเอ้ย ไปสวน อยู่กับหมากับแมว มีตั้งแต่แนวเฮ็ดบ่ได้เงิน สวนกลับมาก็มาตากผ้า เอาผ้าลงเครื่องไว้ ทุกอย่างเฮ็ดด้วยตัวเองเบิด บ่มีผู้ใดมาซอย หาคนมาซอยให้แหน่เด้อ หามีสนุก หามีผู้อยากมาซอยสนุก มาซอยไปสวนสนุก มาซอยเฮ็ดนาไปซั่นตั่ว โอ้ ฝนบ่ตกสองมื้อสามมื้อแล้ว ดินแห้งวะ พวกเจ้าเป็นจั่งใด ฝนตกบ่ ชุมแพฝนบ่ตก บ่แม่นชุมแพดอกล่ะ บ่กล้าเหมารวม บ้านแวว บ้านยอดห้วยนี่ ฝนบ่ตกสามมื้อแล้ว ดินทรายเด้ พื้นที่ส่วนใหญ่ แห้งบาดนี่ แห้งแล้วก็แข็งบาดนี่ แต่ว่าฝนบ่ตกคัก อ้าวเด้พี่น้อง เป็นอ้าวๆ เป็นมืดอึมครึม คือจั่งสิตกอยู่เรื่อยนี่ เป็นมาตลอดสามมื้อเลย แดดเห็นแป๊บเดียว นอกนั้นก็สิเป็นอึมครึม เป็นอากาศมืดๆ บ่ปลอดโปร่ง บ่มีแดดพร้อม แต่กรมอุตุเพิ่นก็บอกอยู่ดอกว่าเนาะ ว่าช่วงนี้ฝนมันสิแล้ง สิทิ้งช่วง ไปฮอดกลางเดือน เพิ่นว่าหวา สิตกมาใหม่กะกลางเดือนพุ้นละบาดนี่ แต่ว่าบางห่าลางเทื่อ ข่าวก่อนหน้านั้นผัดฟังว่าปีนี้สิแล้ง สิแล้งคักไปฮอดปลายปีว่าซั่นว่า เดี๋ยวก็เลยจักว่าสิเฮ็ดจั่งใด จักว่าสิใส่ข้าวอัน ตอนแรกว่าสิเปลี่ยนพันธุ์ข้าว เปลี่ยนเป็นข้าวเม็ดใหญ่มาใส่นานะ ข้าวเม็ดใหญ่มันต้องการน้ำหลายเนาะ เท่าที่แววมาอยู่บ้าน 4 ปีนี่ มาอยู่บ้าน 4 ปี น้ำหลายตลอดเลยอยู่นา ฝนตกดีดี แต่ว่ามันหากตกผิดเวลา ตกผิดเวลาจั่งใดวะติ ช่วงที่เฮาเฮ็ดข้าวใหม่ๆ ช่วงที่เฮาบ่ทันได้อันหว่านข้าว ฝนผัดเร่งตกโพดพี่น้อง เพราะว่าช่วงเฮาสิอันหว่านข้าวนี่ เฮาต้องการนาแห้งแม่นบ่ล่ะ กรณีเฮาหว่านน่ะเนาะ นาหว่าน เฮาต้องการดินแห้ง รถไถแล้วก็ปั่นให้มันเป็นผง รถไถเสร็จแล้วก็เฮาก็ไปหว่าน หว่านเสร็จแล้วก็เพิ่นก็สิปั่นให้มันเป็นผง แฮ่งเป็นผงแฮ่งดีนะ แต่ว่าช่วงที่ฝนมันตกผัดมาอันตกช่วงที่คนต้องการหว่านข้าว ซึ่งบ่ต้องการฝน บัดทีนี้พอทิ้งช่วงไปสักระยะหนึ่ง พอข้าวกำลังขึ้นเด้บัดนี้ ข้าวประมาณนิ้วมือหนึ่งนี่ ฝนแห้งและฝนทิ้งช่วงบัดนี้ ทิ้งช่วงจนว่าข้าวแห้ง ข้าวแข็ง ข้าวแดง ต้นข้าวอะ จนว่าตาย ห่าลางหม่องตายเป็นหย่อม เป็นหย่อม เป็นหย่อมพุ้นแหมพี่น้อง มันจั่งตก บัดนี้ตกก็ตกพิลินตกเสินขึ้นเด้บัดนี้ ตกว่าซั่น จนว่าอันฮอดยามอันข้าวถอกข้าวสิเกี่ยวแล้วก็ตก จั่งซี้นะ เขาเอิ้นว่าฝนมันตกดี แต่ว่าตกบ่ถืกยาม แต่ว่าปีนี้จักสิเป็นจั่งใด เพราะว่ากรมอุตุเพิ่นบอกว่า มันสิแล้ง แล้วอีกอย่างหนึ่งแววก็ว่าแววสิอันเปลี่ยนพันธุ์ข้าวจากข้าวเหนียว กข 6 นี่ มันเป็นข้าว มันต้นกลางๆ บ่สูง คันงามๆ แน่ก็สิประมาณเอิกแววนี่ล่ะวะ เนาะ แต่ว่ามันบ่ฆ่าหญ้า อยู่นาแววมันมีหญ้าหวาย แววก็เลยว่า เออ คันน้ำดีจะคือจั่งทุกปีมาน่ะ แววก็เลยบอกอ้ายว่าปีนี้แววสิลองเปลี่ยนพันธุ์ข้าวให้มันเป็นข้าวเม็ดใหญ่ ข้าวเม็ดใหญ่ต้นมันสิสูงเด้พี่น้อง หม่องงามๆ นี่ท่วมหัวพุ้นเด้ แล้วใบมันก็สิใหญ่ยาวแข็งแรงคือจั่งหญ้าคานี่แหม แววสังเกตเบิ่ง แวววางแผนไว้ว่าแววสิเอาไปฆ่าหญ้าหวาย เรื่องของเรื่องอะ แต่ว่าฝนมันต้องประกอบพร้อมเนาะ ฝนน้ำมันต้องหลายหั้นนะ มันจั่งสิเฮ็ดให้ได้ผลผลิตเต็มที่ อ้ายแววเพิ่น 2-3 ปี 4 ปีที่แววมาอยู่นา มาอยู่บ้านน่ะ เพิ่นพากันใส่ข้าวเม็ดใหญ่แล้วน้ำมันก็หลาย ช่วงหน้าฝนช่วงอิหยัง น้ำมันก็หลาย อู้ ข้าวเพิ่นนี่ ขนาดเพิ่นเฮ็ดบ่กี่ไฮ่นาเองเด้พี่น้อง แต่เพิ่นได้ข้าวหลาย เพราะว่าเม็ดมันใหญ่มาล่ะ เวลาสีเสร็จมันก็สิลงไปใส่ถุงอะ มันก็น้อยๆ ฟ่อนมันก็ได้เต็ม มันได้เต็มถุงจั่งซี้แหม ซึ่งมันแตกต่างจากข้าว ก 6 เม็ดมันจะน้อยกว่า แววก็เลยคิดว่าปีนี้น่ะ คันถ้าน้ำมันเป็นคือเก่านะ น้ำมันหลายคือจั่งซุปี แววว่าแววสิอยากเปลี่ยนเป็นข้าวเม็ดใหญ่ ตางไว้ถ้าฆ่าหญ้าหวายว่าซั่นดอก บัดทีนี้มาเบิ่ง มาฟังกรมอุตุว่าปีนี้แปดสองหน แล้วสิแล้งไปฮอดสิ้นปี สิแล้งสิร้อน หมายความว่าน้ำสิน้อย ก็เลยมาชั่งใจว่า เอ๊ะ สิเอาจั่งใดดีน้อ สิใส่ข้าวเม็ดใหญ่หรือว่าสิใส่ กข 6 คือก่อนปี เพราะว่าปีนี้มันแปดสองหนแม่นบ่ล่ะ ก็หนักใจอยู่ เบิ่งท่าทีของฝนก่อนเนาะพี่น้องเนาะ คันห่าฝนดี ก็จั่งค่อยใส่ข้าวเม็ดใหญ่ คันห่าฝนบ่ดีก็ปีนี้กลับมาถอยเป็น กข 6 คือเก่าก่อนซะ นาแววนี่บ่เคยเปลี่ยนสายพันธุ์ข้าว เออ แววเห็นเกษตรกรหลายๆ ทางอื่นเพิ่นก็เว้าอยู่นะว่า ควรเปลี่ยนสายพันธุ์ข้าวบ้าง อย่าใส่แต่พันธุ์ข้าวเดิมๆ ว่าซั่น แต่ก็ยังบ่ทันได้ตัดสินใจ 100 เปอร์เซ็นต์ดอกล่ะ ว่าสิใส่ข้าวเม็ดใหญ่หรือว่าสิใส่ กข 6 ข้าวเม็ดใหญ่นี่น้ำตาลน้อย เป็นสายพันธุ์ข้าวเหนียวที่น้ำตาลน้อย เหมาะสำหรับคนเป็นเบาหวาน สิบ่คือกันกับ กข 6 เด้ น้ำตาลหลาย แต่ว่าใจก็อยากไปทาง กข 6 โอ้ย ใจก็อยากไปทางข้าวเม็ดใหญ่นั่นล่ะ เฮ็ดคลิป ใจก็อยากไปทางข้าวเม็ดใหญ่ 80 เปอร์เซ็นต์ เพราะว่าหยัง เพราะว่าหนึ่ง เฮาอยากเปลี่ยนสายพันธุ์ข้าวในนา สอง เฮาอยากเอามาฆ่าหญ้าหวาย แต่ก็ต้องเบิ่งฟ้าฝนเป็นองค์ประกอบเนาะพี่น้องเนาะ เอาคลิปนี้ก็ไว้ส่ำนี้ล่ะเด้อจ้ะเด้อ เว้าสัพเพเหระให้ฟังไปซะละ ฝากกดไลค์กดติดตามเลยเด้อจ้า ขอบคุณหลายๆ จ้ะ บ๊ายบาย ฝากกดไลค์ กดติดตามให้แน่เด้อจ้า